구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 떨어지는 꿈은 일반적으로 사람들이 가장 많이 경험하는 꿈 중 하나로 긴장감과 공포를 동반하는 경우가 많습니다. 이러한 꿈은 흔히 불안감, 통제상실, 인생의 변화나 위기를 상징합니다. 떨어지는 꿈은 무언가를 잃어버리거나 통제할 수 없는 상황에서의 불안 혹은 인생의 불확실성을 반영할 수 있습니다. 특히 심리학에서는 떨어지는 꿈이 자아에 대한 불안과 스트레스를 나타내며 인생의 큰 변화나 결단을 앞두고 겪는 긴장감을 나타낸다고 해석하기도 합니다. 떨어지는 꿈에서 느끼는 공포는 현실에서의 불안감을 대변합니다. 이는 일, 관계, 학업 등에서 실패할 것이라는 두려움을 반영하며 특히 새로운 환경이나 변화에 직면했을 때 흔히 나타납니다. 떨어지는 상황은 스스로의 삶을 통제하지 못하고 있다는 느낌을 상징합니다. 이는 자신이 감당하기 힘든 상황에 처해 있거나 현재의 상황에 대한 불안감이 무의식 속에 강하게 자리 잡고 있을 때 나타날 수 있습니다. 떨어지는 꿈은 인생의 중요한 전환점을 맞이하거나 변화가 예상될 때도 나타납니다. 이는 미래에 대한 불확실성과 그로 인한 스트레스를 나타내며 꿈에서 떨어지는 경험을 통해 내면의 긴장감을 표현하는 것입니다. 떨어지는 꿈은 다양한 상황과 배경에서 다르게 해석될 수 있습니다. 높이에서 떨어지거나 끊임없이 떨어지는 꿈 등 각각의 상황에 따라 상징하는 의미가 다를 수 있습니다. 높은 곳에서 떨어지는 꿈은 사회적 지위, 직업적 위치 또는 관계에서 오는 압박감을 나타냅니다. 특히 높은 자리나 책임을 지고 있는 사람일수록 이런 꿈을 자주 꾸며 이는 자신이 현재 위치를 잃거나 실패할 것에 대한 두려움을 상징합니다. 끊임없이 떨어지는 꿈은 불안과 통제력 상실을 강조하는 꿈입니다. 끝없이 떨어지는 과정에서의 불안은 현실에서의 불안이 지속되고 있으며 내면적으로 평온을 찾지 못하고 있음을 나타냅니다. 누군가에 의해 떨어지는 꿈은 외부에서 오는 압박과 위협을 상징할 수 있습니다. 이는 자신이 원하지 않는 상황이나 압력 속에서 밀려나고 있다는 느낌을 받거나 주위 사람과의 갈등을 반영하기도 합니다. 떨어지기 직전에 깨어나는 꿈은 현실에서의 불안감을 즉각적으로 느끼고 있다는 것을 의미합니다. 이는 꿈을 통해 심리적으로 충격을 받으며 현실에서도 큰 스트레스를 받고 있음을 나타낼 수 있습니다. 떨어지는 꿈은 주로 불안감이나 스트레스 그리고 인생의 변화에 대한 반응으로 나타납니다. 이는 현실에서 겪는 압박이나 실패에 대한 두려움이 반영되며 내면의 긴장감과 불안이 꿈으로 표출됩니다. 떨어지는 꿈은 현실에서 느끼는 자아에 대한 불안감을 반영할 수 있습니다. 이는 자신에 대한 기대감과 현재의 상태 간의 차이에서 오는 스트레스이며 스스로를 믿지 못하는 마음이 떨어지는 형태로 표현될 수 있습니다. 현실에서의 통제력 상실은 꿈에서 떨어지는 상황으로 표현됩니다. 특히 인생의 중요한 결정을 앞두고 있거나 책임이 큰 상황에 놓여 있을 때 자신이 상황을 통제하지 못하는 것에 대한 두려움이 꿈으로 나타납니다. 새로운 환경에 대한 불안과 긴장은 떨어지는 꿈을 유발할 수 있습니다. 이사는 물론 새로운 직장이나 관계를 시작하는 등 큰 변화를 앞두고 있을 때 미래에 대한 두려움이 이러한 형태로 나타납니다. 사례 1 승진 후 책임감에 대한 불안감을 느낀 회사원 한 회사원은 승진 후 새로운 업무와 책임감에 대한 압박을 느끼며 높이에서 떨어지는 꿈을 자주 꾸었습니다. 꿈에서의 공포감은 현실에서의 불안감을 반영했으며 그는 이를 계기로 자신의 업무 능력에 대해 스스로 확신을 가지려는 노력을 기울였습니다. 사례 2 시험을 앞둔 학생이 경험한 꿈 한 학생은 중요한 시험을 앞두고 자주 끊임없이 떨어지는 꿈을 꾸었습니다. A는 시험에 대한 불안감과 자신이 감당하지 못할 것 같은 두려움을 반영한 것이었으며 꿈에서 깨어난 후에는 평소보다 더 열심히 공부하여 불안을 해소할 수 있었습니다. 사례 3 이사를 앞둔 사람의 꿈 이사를 앞둔 한 사람은 새로운 환경에서 적응할 수 있을지에 대한 걱정으로 높은 곳에서 떨어지는 꿈을 꾸었습니다. A는 자신이 새로운 환경에서 성공적으로 적응하지 못할 것 같은 두려움이 반영된 것으로 이사를 마친 후 이러한 꿈은 자연스럽게 사라졌습니다. 사례 4 감정적으로 불안정한 상태에서의 꿈 한 여성은 연애 문제로 감정적으로 불안정한 상태에 있었고 자주 누군가에 의해 밀려 떨어지는 꿈을 꾸었습니다. A는 자신의 관계에서 겪고 있는 갈등과 상처가 꿈에 반영된 것이었으며 이를 계기로 관계에 대한 재고와 자기 성찰의 시간을 가졌습니다. 자세한 사항은 더보기란을 확인하시고 궁금증은 댓글로 문의하시기 바랍니다. 감사합니다. 리듬이 우수수 떨어지는 꿈 리듬이 우수수 떨어지는 꿈을 꾸게 되면 소송이나 미궁에 빠졌던 일들이 해결되어 걱정이 사라진다. 원하는 일이 순조롭게 성사될 꿈이다. 리듬이 황금빛이라면 사랑하는 사람이 생긴다. 빗방울이 가끔 똑똑 떨어지는 꿈 하는 일마다 시원스럽게 돌아가지 않는다. 가뭄에 콩나듯 신통치 않다. 빗방울이 한 두 방울 떨어지는 꿈 슬픔, 불만, 불쾌감 등을 겪게 됨. 빗질을 하는데 비듬이나 이가 우수수 떨어지는 꿈 소송 문제, 작품 관계, 미궁에 빠졌던 일 등이 해결되고 근심 걱정이 사라진다. 뽕이피 저절로 떨어지는 꿈 재물에 손실이 있으나 바구니에 따오면 사업 자금이 생김. 산위로부터 자신을 향해 큰 바위나 돌덩어리가 굴러떨어지는 꿈 가업 또는 재산의 파탄 내지 노련한 불상사 등 액화가 발생하게 된다. 산 정상에 올라갔다가 땅으로 굴러떨어지는 꿈 콩이, 명예, 직업, 신분 등이 몰락하거나 어렵게 쌓아놓은 명예가 실추되거나 직장 등을 잃게 된다든지 실패 또는 말썽과 배신 등 액화에 부딪히게 된다. 실패, 불합격, 사고, 질병, 우한 불행 등이 있다. 산에서 떨어지는 꿈 떨어지는 꿈은 모든 화를 뜻하고 있으며 꿈도 좋지 않다. 새끼벤 호랑이가 벼랑에서 떨어지는 꿈 새끼벤 호랑이가 벼랑에서 떨어지는 꿈을 꾸게 되면 혼인이 성사되거나 사업이 번창하는 등 바라는 일에 어려움이 따름으로 자신을 반성하면서 때를 기다리는 것이 좋다. 새의 날개가 떨어지는 꿈 세력 또는 명예 등의 일부가 상실된다. 새의 날개가 바닥으로 떨어지는 꿈 자신의 위치가 타인에 의해서 상실된다. 서로 악수를 한 다음 손이 안 떨어지는 꿈 결혼, 계약, 합격, 당선, 체결, 번약, 결제, 승진, 학위, 자격 취득 등의 길조이다. 서커스나 시골 장터에서 줄타기를 하다 떨어지는 것을 보는 꿈 사업이나 시험에서 실패를 하게 되고 떨어져서 죽은 것을 보면 자신에게 닥친 어려운 일이 어떤 기관의 도움을 받아 처리할 수 있게 된다. 손목이 잘려 공중에 떨어지는 꿈 단체, 개등이 해체되거나 협주 세력이 와야 된다. 수도 꼭지에서 떨어지는 물방울로 샤워를 한 꿈 어디를 가서 어떤 일을 하든 물질적인 이득을 보게 된다. 스키를 타고 점프를 하다가 떨어지는 꿈 신년 공부도로 아미타불로 애쓴 공든탑이 무너진다. 불합격, 실패가 있다. 쌓아놓은 나무나 곡식에 빗방울이 조금씩 떨어지는 꿈 쌓아놓은 나무나 곡식에 빗방울이 조금씩 떨어지는 꿈을 꾸게 되면 외상으로 준 물건값에 단시 일을 받기 어려울 징조다. 암벽을 타고 오르다 자일이 끊어지거나 풀어져 아래로 떨어지는 꿈 위지가 되는 협조자, 협조기관, 직장과의 인연이 끊어지거나 신부응, 직위, 관세 등이 몰락하게 된다. 암타기의 하늘을 날다 뚝 떨어지는 꿈 지금까지 하던 일들이 도중에 중단하게 된다. 실패, 부합격, 파면, 사고 등이 생긴다. 앞치마에 해가 떨어지는 꿈 앞치마에 해가 떨어지는 꿈을 꾸게 되면 훌륭하게 될 옥동자를 낳을 테몸이다. 여러 개의 은방울 꽃 중에서 한 개가 땅에 떨어지는 꿈 사회단체나 조직에서 한 간부 요원이 조직을 이탈한다. 사고, 중단, 실패 등으로 불길하다. 예쁜 꽃게에게 발을 물려 안 떨어지는 꿈 어떤 파티나 모임에서 아름다운 꽃을 만나 옷에 꽃술이 붙는다. 오리가 지붕 위에서 떨어지는 꿈 집안의 우한이 들끓고 점점 가세가 기울게 된다. 교통사고, 질병, 좌절, 낙상 등의 불운이 생긴다. 올라타고 있던 구름 위에서 떨어지는 꿈 뜻밖의 사고나 말썽이 생기고 실패나 좌절의 위험에 부딪히게 된다. 옷고름이 떨어지는 꿈 옷고름이 떨어지면 관계가 깨진다. 저고리등이 찢어지면 어떤 기관이나 집을 떨어지게 된다. 옷이 저절로 벗겨져 날리거나 땅에 떨어지는 꿈 옷이 저절로 벗겨져 바람에 날리거나 땅에 떨어지는 꿈은 일자리나 재물을 잃게 되어 경제적 곤란을 맞이하게 되거나 질병이 발생할 염려가 있는 예지 몸이다. 용이 죽거나 땅에 떨어지는 꿈 사회적으로 큰 인물이 세상을 뜨게 되거나 지위, 권세 등이 몰락하게 되거나 사업이 파산하게 됨을 암시하는 꿈 원숭이가 나무 위에서 떨어지는 꿈 원숭이가 나무 위에서 떨어지는 꿈을 꾸게 되면 지금까지 하던 일이 중단되고 실패를 거듭하는 등 불행을 겪는다. 원숭이의 귀가 떨어지는 꿈 원숭이의 귀가 떨어지는 꿈은 좋지 않은 습관이나 기질을 가진 사람과 결별할 것을 의미한다. 위 사람과 말다툼을 하다가 낭떠러지로 떨어지는 꿈이나 이와 비슷한 꿈 지나친 과욕으로 직장에서의 명예가 곤두박질한다. 이불이나 커튼 등이 떨어지는 꿈 가족 중에 누군가가 질병에 걸리거나 사고를 당하게 된 자신이 탄 전투기가 저기 쏜 미사일에 맞아 떨어지는 꿈 모든 일들이 순간 실수로 말미암아 실패하고 만다. 잠자리가 날다가 발밑 코앞에 뚝 떨어지는 꿈 지금까지 하던 일이 중단되고 어려움을 겪게 된다. 실패, 두절, 우한, 사고 등이 생긴다. 장군모의 별이 떨어지는 꿈 직장을 그만두고 실업자가 되어 심적 고통이 생긴다. 가면, 퇴직, 실패 등의 불운이 닥친다. 절벽으로 자기 차가 굴러 떨어지는 꿈 인생에 있어서 하나의 저절을 의미친 구의 아닌 일의 어려움 제비 둥지에서 새끼 한 마리가 떨어지는 꿈 임산부는 심적 고통으로 낙태를 하게 된다. 불합격, 중단, 교통사고, 실패, 재난 등이 있다. 지붕에서 물이 떨어지는 꿈 맑은 물이 흘렀다면 재물운을 뜻하며 많은 재물을 모으게 될 수 있음을 상징 그렇지만 탁한 물이 떨어지고 있다면 가족에게 질병이 생길 수 있음을 암시하는 꿈 차에 기름이 떨어지는 꿈 사업자금이나 재산의 여유가 없어짐 처녀가 대추나무 밑에서 떨어지는 대추알을 받는 꿈 곧 혼담이 들어와 지적이고 세련된 훌륭한 신랑감이 해성같이 나타난다. 재물과 돈이 생기고 푸짐한 먹을 것이 들어온다. 구인과 세댁은 임시를 하여 옥동절을 낳는다. 행제, 수조, 반급, 도급, 낙철 등이 있다. 천장에서 비가 새어 물이 떨어지는 꿈 뜻밖의 행운이 찾아와 집안 살림이 넉넉해지고 부여한 생활을 할 징조의 꿈 천장이 새서 방바닥에 비가 떨어지는 꿈 천장이 새서 방바닥에 비가 떨어지는 꿈을 꾸게 되면 뜻밖의 행운을 얻어 가정이 풍요를 누릴 길몸이다. 천정에서 흙먼지가 떨어지는 꿈 집안의 가운이 기울고 맹독한 질병이 침로하게 된다. 우황, 사고, 불길 등이 생긴다. 찰쭉꽃이 피한 입도 입 떨어지는 꿈 하던 사업과 일이 부실하여 최산성과 경쟁력이 뚝 떨어진다. 찰쭉꽃이 시들어서 한 입도 입 떨어지는 꿈 하던 일이 잘 안 되어 힘을 잃게 됨. 침대에서 떨어지는 꿈 안식처, 직장, 결혼, 사업, 지위, 명예, 권리 등을 잃는다. 커다란 바위가 굴러 떨어지는 꿈 커다란 바위가 굴러 떨어지는 꿈을 꾸게 되면 자신의 실력을 최대한 발휘하여 이를 완벽하게 처리해내고 만인에게 인정을 받는다. 콧물이 옥고슬로 변하여 뚝뚝 떨어지는 꿈 뜻밖의 새로운 변화를 맞이하여 행운을 맛보게 된다. 행제, 재물이 생긴다. 탈옥을 하다가 단벽에서 떨어지는 꿈 마음먹었던 일들이 중도에 좌졸되고 자업자득으로 갯밥에 도토리 신세가 된다. 타면, 불합격, 실패, 불통, 해악 등 엎친 데 덮친 격으로 불운이 닥친다. 태양이 땅으로 떨어지는 꿈 가장이나 아버지의 건강에 주의해야 한다. 건강 푸른 나뭇잎이 떨어지는 꿈 푸른 나뭇잎이 떨어지는 꿈을 꾸게 되면 불의의 사고나 천재지변 등 예기치 않은 사태로 많은 인명피해가 생긴다. 푸른 하늘에서 신선한 꽃송이가 땅으로 떨어지는 꿈 나라의 국상이 나거나 사회에 혼란이 발생한다. 사망, 재해, 사고, 실패, 질병 등으로 집안의 우한이 될 것에 된다. 하늘에서 갑자기 떨어지는 꿈 하던 일이 일시에 중단되어 어려움을 겪게 되며 불시에 재난을 당하게 된 하늘에서 금전이 떨어지는 꿈 신이 주신 축복으로 뜻밖의 횡재를 하여 부자가 된다. 하늘에서 돼지가 자신에게로 떨어지는 꿈 관심 없던 일에서 뜻밖의 큰 성과를 얻게 됨 하늘에서 떨어지는 돌을 손으로 받는 꿈 신의 선물로 확실한 복을 받는다. 뜻밖의 윗사람의 도움으로 과익을 만지게 된다. 하늘에서 떨어지는 돼지를 손으로 받는 꿈 천신의 도움으로 만복을 받아 부자가 된다. 행움, 재물, 돈, 잉태 등 길조이다. 하늘에서 떨어지는 영롱한 옥덩어리를 앞치마로 받는 꿈 태몸으로 부인과 새댁은 임신을 하여 옥동절을 낳는다. 옳은 일을 했으면 천복을 받는다. 하늘에서 떨어지는 유성이나 옥을 손으로 받는 꿈이나 이와 비슷한 꿈 신의 도움으로 뜻밖의 횡재소가 있다. 재물, 돈, 명예, 문서, 임신, 임명장, 상장, 훈장, 승진, 당선, 합격, 자격취득 등이 있다. 하늘에서 떨어지는 조개를 받아 먹은 꿈 남들이 우러를 만한 훌륭한 일을 행하거나 작은 소망을 이루거나 공적으로 재물을 얻게 된 하늘에서 떨어지는 지폐나 종이 조각 등이 어수선하게 흩날리는 것을 보는 꿈 재산의 손실이나 금전상의 피해를 보게 된다. 하늘에서 지폐나 동전이 우박처럼 무수히 쏟아져 내리면 큰 재물이나 이권이 생기는 등 최고의 행운과 복록을 얻게 되나 반대로 금액이 작은 경우는 근심과 피해가 발생하게 된다. 하늘에서 사신이나 편지책 등이 떨어지는 꿈 시험에 합격하거나 좋은 일이 생김 한복에 옷고름이 떨어지거나 단추가 떨어지는 꿈 그동안 알고 있던 친구들이나 사업적으로 알고 지내는 가까운 사람들과의 인간관계가 깨질 짐조 해와 달이 떨어지는 꿈 군모님께 근심이나 병고가 생김 행성이나 별이 떨어지는 꿈 가정의 불허한 활성 부부간의 애정 풍파 및 연인들 간에 다툼이나 결별 등 굳은 일이 생기게 된다. 사회에 혼란이 오고 정치, 사회 지도자급 인사가 뜻밖의 변을 당한다. 힘있게 떨어지는 물의 꿈 시내나 폭포에 물이 힘차게 떨어지고 있는 꿈을 꾸면 만사가 순조롭다. 미래는 나머지'S ес의 아멘